정수리 볼륨 살려야 예쁜데 저는 모발이 얇고 숱도 적어서 아무리 해도 잘 안 되더라고요. 그래서 그냥 포기하고 살고 있었는데 승무원 친구가 회사 동료들 사이에서 요즘 엄청 핫하다고 알려줬어요. 100% 인모라서 질감도 정말 자연스럽고 모량도 적당해서 티가 거의 안 나요. 가르마에 딱 얹기만 해도 정수리가 살아나서 훨씬 어려 보이더라고요. 색상도 내 머리에 맞게 고를 수 있고 숱도 과하지 않아서 진짜 제 머리 같은 느낌이에요. 팽은 정수리 때문에 고민이셨다면 댓글에 볼륨 남겨주세요. 정수리 볼륨 살려야 예쁜데 저는 모발이 얇고 숱도 적어서 아무리 해도 잘 안 되더라고요. 그래서 그냥 포기하고 살고 있었는데 승무원 친구가 회사 동료들 사이에서 요즘 엄청 핫하다고 알려줬어요. 100% 인모라서 질감도 정말 자연스럽고 모량도 적당해서 티가 거의 안 나요. 가르마에 딱 얹기만 해도 정수리가 살아나서 훨씬 어려 보이더라고요. 색상도 내 머리에 맞게 고를 수 있고 숱도 과하지 않아서 진짜 제 머리 같은 느낌이에요. 팽은 정수리 때문에 고민이셨다면 댓글에 볼륨 남겨주세요.